السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره ونتوب إليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى حق التقوى. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް ޙަމްދު ކުރަން. އަޅަމެން އެހީތެރިކަމަށް އެދެނީ އެކަލާނގެ ޙަޟްރަތުން. އަދި އަޅަމެން ފާފަ ފުއްސެވުމަށް އެދި އެކަލާނގެއަށް ތައުބާވަމު. އަދި އަޅަމެންގެ ނަފްސުތަކުގެ ނުބައިކަމުންނާ ޢަމަލުތަކުގެ ނުބައިކަމުން ރައްކާތެރިކޮށްދެއްވުން އެދި މާތް ﷲ އަށް ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އާލުންނާ، އަޞްޙާބުންނާ، ޤިޔާމަތަށް ދާންދެން ހެޔޮގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާއި ބަރަކާތް ލައްވާނދޭ. އާމީން. އެޔަށްފަހު ދަންނާށޭ، މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް އެންމެހާ އަޅުތަކުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގަވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމޭ. މުސްލިމް އަޚުންނޭވް، ކޮންމެ ދުވަހަކީ މާތް ﷲ އަހަރެމެންނަށް ދެއްވާފައިވާ ގިނަ ގުނަ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވާން ޖެހޭ ދުވަހެއް. އެ ނިޢުމަތްތަކާ މެދު ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ދުވަހެއް. އެއީ މާތް ﷲ ދެއްވާފައިވާ އަގުބޮޑު ނިޢުމަތްތަކުން މަޙްރޫމްވުމުގެ ކުރިން އެ ނިޢުމަތްތަކުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފުމަށްޓަކާ. މުސްލިމް އަޚުންނޭވް، މާތް ﷲ ދެއްވި ނިޢުމަތްތަކުގެ ތެރެއިން އިންސާނާޔަށް އެންމެ އަވަހަށް ހަނދާން ނެތޭ އެއް ނިޢުމަތަކީ ވަގުތުގެ ނިޢުމަތް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ގިނަ ބަޔަކު އޭގެ އަގު ވަޒަން ނުކުރާ، އަދި އެޔަށް ފަރުވާ ކުޑަކުރާ ދެ ނިޢުމަތެއް ވޭ. އެއީ ޞިއްޙަތާއި ހުސްވަގުތޭ. އެހެންކަމުން، އިސްލާމް ދީނުގަ ވަގުތަށް ދީފައިވާ މުހިއްމުކަން ވަރަށް ބޮޑު. ދުވާލާއި ރޭގަނޑުގެ މުހިއްމު ވަގުތުތައް ގަންދެއްވާ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވުމުން އެކަން ވަރަށް ރަނގަޅަށް ހާމަވޭ. ﷲ ތަޢާލާ އެއްޗެއް ގަންދެއްވާ ބަސް ވަޙީ ކުރައްވާނީ، އެކަލާނގެ ޙަޟްރަތުގަ އޭގެ މުހިއްމުކަން ބަޔާން ކޮށްދެއްވުމަށްޓަކާ. މިކަމުން އެނގި ކަށަވަރުވަނީ، ﷲ ތަޢާލާ ވަގުތަށް ދެއްވާފައިވާ މަތިވެރި ދަރަޖަ. މުސްލިމް އަޚުންނޭވް، ޙަޔާތުގެ ހުޅުކޮޅު ނިވުމުގެ ކުރިން އަމިއްލަ ނަފްސު މުރާޖަޢާ ކުރަން އަވަސްވެގަންނަން ޖެހޭ. މާތް ﷲ އަށް ނިޔަތް ޚާލިޞްކޮށް، ކިޔަމަންތެރިވުމުގަ އަހަރެމެން ހޭދަ ކުރަނީ ކިހާ ވަގުތެއްތޯ ހިސާބު ކުރަން ޖެހޭ. އީމާން ކަމުގެ ރުކުންތައް ހިތުގަ ކަށަވަރުވެފައިވޭތޯ، އިސްލާމް ކަމުގެ ރުކުންތައް އަދާ ކުރެވޭތޯ ކަށަވަރު ކުރަން ޖެހޭ. އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތައް ފުރިހަމަ ކުރުމަށް ޙަޔާތުން ހުސްކުރެވެނީ ކިހާ ވަގުތެއްތޯ ދަނެގަންނަން ޖެހޭ. ޤުރުއާން ކިޔެވުމާ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާ، ވެރިންނަށް އިޙްތިރާމްކޮށް، ކިޔަމަން ގަތުމާއި ގާތްތިމާގެ މީހުންނަށް އެހީތެރިވެ، ހެޔޮ ކަންކަމަށް އަމުރުކުރުމާ، ނުބައި ކަންތައް ނަހީކުރުން ފަދަ ދީނުގެ ކަންތައްތަކަށް ރައްކާތެރިވުމަށް ހޭދަކުރެވެނީ ކިހާ ވަގުތެއްތޯ ބަލަން ޖެހޭ. އަދި މާތް ﷲ އަށް އުރެދުމުގަ ޙަޔާތުން ހޭދަކުރެވެނީ ކިހާ ވަގުތެއްތޯ ވެސް ދެނެގަންނަން ޖެހޭ. މުސްލިމް އަޚުންނޭވް، މި ދުނިޔޭގަ އިންސާނާ ވޭތުކުރާ ކޮންމެ ވަގުތުކޮޅެއް އިންސާނާގެ ޙަޔާތުން މަދުވެ، އޭނާގެ އަޖަލާ ގާތްކުރުވާ. އަލްއިމާމް އަލްޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ މަޝްހޫރު ބަސްފުޅެއްގައިވޭ، އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާއީ ދުވަސްތަކެކޭ، ފާއިތުވާ ކޮންމެ ދުވަހަކީ ތިބާގެ ޢުމުރުން މަދުވާ ދުވަހެކޭ. ވީމާ، ޣާފިލްކަމުގެ ނިދީގަ ވަނިކޮށް، ޙަޔާތުގެ ނިމުން އައިސް ތިބާޔާ ބައްދަލުކޮށްފާނެ. އެހެންކަމުން ޣާފިލްކަމުގެ ނިދިން ހޭލާ، ހެޔޮ ޢަމަލު ކުރާށޭ. އެހެނީ ދުނިޔޭގަ އޮތީ ޢަމަލު ކުރުމޭ، އަދި އާޚިރަތުގަ އޮތީ ޙިސާބު ބެއްލެވުމޭ. މުސްލިމް އަޚުންނޭވް، މި ޙަޤީޤަތާ މެދު ވިސްނާ ފިކުރުކޮށް ޢިބްރަތް ޙާޞިލް ކުރަނީ ކޮންބައެއް ހެއްޔޭ؟ އެއްވެސް މީހަކަށް އެ މީހަކު މަރުވާނެ ވަގުތެއް ނޭނގޭނެ. އެކަމަކު އެނގި ކަށަވަރުވާ ޙަޤީޤަތަކީ، ކޮންމެ ނަފްސެއްމެ މަރުގެ ރަހަ ދެކޭނެކަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. މާނައީ، ފަހެ އެއުރެންގެ އަޖަލު އައުމުން އެންމެ ހިނދުކޮޅަކަށްވެސް އެއުރެންނަކަށް ލަހެއް ނުކުރައްވާ ހުއްޓޭ، އަދި އަވަހެއްވެސް ނުމެ ކުރައްވާ ހުއްޓޭ. މުސްލިމް އަޚުންނޭވް، ބޭކާރު ގޮތުގަ ވަގުތު ހޭދަ ކުރުމުގެ ސަބަބުން އިންސާނާ އިންތިހާޔަށް ހިތާމަ ކުރާނެ ދެ ޙާލަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރެއިން ފުރަތަމަ ޙާލަތަކީ މަރު އައިސް އިންސާނާޔާ ބައްދަލުކުރާ ޙާލަތު. އެ ހިނދު އަޅާ ﷲ އަށް ދަންނަވާނެތޭ، އަޅުގެ ވެރިރަސްކަލާކޮ، ކައިރި އަޖަލަކަށް އިބަރަސްކަލާނގެ މިއަޅާ ފަސްކުރައްވާނެ ނަމަ، ކޮން ފަދައެއްތޯއޭ؟ ފަހެ އޭރުން ތިމަން އަޅާ ޞަދަޤާތްކޮށް، ޞާލިޙު އަޅުންގެ ތެރެއިން ވާ ހުށީމޭ. ނަމަވެސް، އެއީ އެއްވެސް އިންސާނަކަށް ލިބޭނެ ފުރުޞަތެއް ނޫންކަން ބަޔާން ކުރައްވާ، މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، ولن يؤخر الله نفسا إذا جاء أجلها والله خبير بما تعملون. މާނައީ، އަދި ﷲ އެއްވެސް ނަފްސެއް އޭގެ އަޖަލު އަންނަ ހިނދު ފަހެއް ނުކުރައްވާނެތޭ. އަދި ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ދެވަނަ ޙާލަތަކީ، ޤިޔާމަތްދުވަހު ﷲ އަށް އުރެދުނު އިންސާނާ އެކަލާނގެ ގަދަފަދަ ޢަޛާބަށް ހުށައެޅޭނެ ޙާލަތު. އެހިނދު އޭނާ ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް ދަންނަވާނެ، މިއަޅާޔަށް އަދި އެއްފަހަރު ދުނިޔެއަށް ރުޖޫޢަވުމެއް ލިބޭނެ ނަމަ ކިހާ ރަނގަޅެއް ހެއްޔޭ؟ އޭރުން ތިމަން އަޅާ ވާހުށީ އިޙްސާންތެރިންގެ ތެރެއިންނޭ. މި ޙާލަތު ސިފަކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، ولو ترى إذ وقفوا على النار فقالوا يا ليتنا نرد ولا نكذب بآيات ربنا ونكون من المؤمنين. މާނައީ، އެއުރެން ނަރަކާގެ ކުރިމަތީގަ ބައިތިއްބަވާ ހިނދު ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނެ ނަމައޭ. ދެން އެއުރެން ބުނާނެތޭ، އޭ ސަހަރޯއޭ، ތިމަންމެން ދުނިޔެއަށް އަނބުރާ ފޮނުއްވާނެ ނަމަ ކޮންފަދަ ހެއްޔޭ؟ އޭރުން ތިމަންމެންގެ ވެރިރަސްކަލާނގެ އާޔަތްތައް ދޮގެއް ނުކުރާނުއޭ، އަދި އީމާންވީ މީހުންގެ ތެރެއިން ތިމަންމެން ވާނުއޭ. މުސްލިމް އަޚުންނޭވް، ހެޔޮ ގޮތުގަ ވަގުތު ހޭދަކުރާށޭ. މަސައްކަތްތެރިން އެބައިމީހުންގެ ވަޒީފާގެ ޒިންމާ އަދާކުރުމަށް ކަނޑައެޅިފައިވާ ވަގުތަށް އަމާނަތްތެރިވާށޭ. އަދި އެހެންމެ ދަރިވަރުން ވެސް ތަޢުލީމު ޙާޞިލް ކުރުމަށް ލިބިފައިވާ ވަގުތުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފާ ގަދައަޅާ މަސައްކަތްކުރާށޭ. ފިލާވަޅުތައް ފަހަށް ނުބަހައްޓާ ދުވަހުން ދުވަހަށް ދަސްކޮށް މުޠާލިޢާ ކުރާށޭ. ތަޢުލީމީ ޙަޔާތުގެ ކާމިޔާބުގެ އަލީގަ ދުނިޔަވީ ޙަޔާތާއި އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކުރުމަށް އަވަހަށް މަސައްކަތް ފަށާށޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކު ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، ދުނިޔެއާއި އާޚިރަތް ކާމިޔާބު ކުރުމަށް މަސައްކަތްކުރާ ހީވާގި ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭވެ. آمين. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله رب العالمين، والعاقبة للمتقين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على سيدنا محمد وعلى آله وصحبه أجمعين. أما بعد، فيا عباد الله، اتقوا الله رب العالمين. قال الله تعالى: واتقوا الله ويعلمكم الله والله بكل شيء عليم. އެންމެހާ ޙަމްދު ޘަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. ބާއްޖަވެރި ނިމުން ވަނީ ތަޤްވާވެރިންނަށް. ހަމަކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެޔަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކު މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުންގެ އާލުންނާއި އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާއި ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނާށޭ، ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. އެކަލާނގެ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ﷲ ތިޔަބައިމީހުންނަށް އުނގަންނަވައިދެއްވާނޭ. ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭވް، ވަގުތަކީ ނުހަނު އަގުބޮޑު އަދި އެހާމެ ހަލުވިކަމާއެކު ފާއިތުވެދާ އެއްޗެކޭ. ގެއްލިއްޖެ ވަގުތަކީ އަނބުރާ ލިބޭނެ އެއްޗެއް ނޫން. އެހެންކަމުން ތިބާޔަށް ﷲ ދެއްވި އުމުރުގެ ދުވަސްތައް ހެޔޮ ގޮތުގަ ހޭދަކުރާށޭ. ދުނިޔޭގަ ތިބާ ވަގުތު ހޭދަކުރި ގޮތުގެ ހިސާބު ޤިޔާމަތް ދުވަހުން ބެއްލެވި، އެކަމުގެ ޖަޒާ ތިބާޔަށް ފުރިހަމަޔަށް ދެއްވޭނެކަން ހަނދާން ކުރާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. މާނައީ، ފަހެ ޛައްރެއްގެ މިންވަރުވިޔަސް ހެޔޮ ކަމެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެތޭ. އަދި ޛައްރެއްގެ މިންވަރުވިޔަސް ނުބައި ކަމެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެތޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވް، ޙަޔާތުގެ އެންމެ ސިކުންތެއްވެސް ފައިދާއެއް ނެތް ގޮތުގަ ހޭދަނުކުރާށޭ. މާތް ﷲ ގެ މި ބަސްފުޅާ މެދު ވިސްނާ، ސުވަރުގޭގެ އެންމެ މަތިވެރި ދަރަޖަ ލިބުމަށް ގަދައަޅާ މަސައްކަތް ކުރާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، وفي ذلك فليتنافس المتنافسون، وفي ذلك فليتنافس المتنافسون. މާނައީ، ވާދަކޮށް ކުރިއަރާދާ މީހުން ސުވަރުގޭގެ ނިޢުމަތްތަކާ މެދުގަ ވާދަކޮށް ކުރިއަރާދާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭވް، ތިޔަބައިމީހުންނަށް ތެދުމަގު ދެއްކުމަށްޓަކާ މާތް ﷲ ފޮނުއްވި ނަބިއްޔާޔަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާއި އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭވް، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى إبراهيم إنك حميد مجيد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލައްވާނދޭވެ. މި ޞަލަވާތާއި ސަލާމުގަ އެ މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުންނާ ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ޚަލީފާއިން ޝާމިލް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ރޯގާތަކާއި ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާއި ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާ އަމާންކަން ލައްވާނދޭވެ. މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ، އަމާންކަންމަތީ ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާއި ނަޞްރާއި ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في غزة وفلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال، وأمرهم في وبال، وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه، واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، سووا صفوفكم، فإن تسوية الصف من تمام الصلاة. ސަފްތައް ސީދާކޮށް ތަރުތީބު ކޮށްލައްވާ، ހުސްތަންތަން ފުރާލައްވާ. الله أكبر. اللهم وبحمدك وتبارك اسمك. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى. ونيسرك لليسرى. فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية؟ وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية. ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر، لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله. اللهم السلام منك السلام، تبارك يا ذا الجلال والإكرام. اللهم لا مانع لما أعطيت ولا مانع ولا.